హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం డాబర్మ్యాన్ పప్పీస్ తీసుకురావడం జరిగింది. ఫ్రెండ్స్, ఈ పప్పీస్ అనేవి ఫిమేల్ అండ్ మెయిల్ రెండు అవైలబుల్లో ఉన్నాయి. ఫ్రెండ్స్, ఇక ఏజ్ విషయానికి వస్తే 40 days. ఒకసారి వీడియోలో చూడొచ్చు ఫ్రెండ్స్, పప్పీస్ ఎంత క్యూట్గా, ఎంత హెల్తీగా, ఎంత యాక్టివ్గా ఉన్నాయో. ఇక ట్రాన్స్పోర్టేషన్ విషయానికి వస్తే ఏపీ అండ్ తెలంగాణ రెండు ప్రొవైడ్ చేస్తానని చెప్పారు. క్యాష్ ఆన్ డెలివరీ కూడా అవైలబుల్లో ఉంది. లొకేషన్ వచ్చేసి ECIL హైదరాబాద్. ఇక ప్రైజ్ విషయానికి వస్తే మేల్ పప్పీ అనేది 10K 10,000, ఫిమేల్ పప్పీ అనేది 8K 8,000. సో ఈ ప్రైజ్ అనేది ఫిక్స్డ్ ప్రైజ్ అని చెప్పారు ఫ్రెండ్స్. మీలో ఎవరైనా ఇంట్రెస్ట్ ఉంటే టైటిల్లో నెంబర్ ఉంటుంది, ఒకసారి కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.